亲爱的观众朋友们，大家晚上好。欢迎大家来到逸夫舞台。今天晚上我们相聚在这里，隆重举行《上海的声音》纪念越剧改革70周年越剧中生代演员新创剧目的展演。我是张民权。我是主持人钱云。那么今天很高兴呢，能够和张老师一起主持这个演唱会。今天和明天两天，来自上海、浙江和江苏等地的中生代越剧名家们将带着各自的代表剧目在逸夫舞台一一亮相。那么这也是建国以来汇集最多国家一级演员和原创剧目的展演活动。没错，可以说今明两天这个演出啊，逸夫舞台的舞台上是明星荟萃，名作云集啊。没错，可谓是规模空前。是。那么这些剧目呢，代表了当今越剧名家们的创作追求、审美思考和艺术水准。他们坚守着老一辈艺术家创下的越剧事业，同时也在探索着新局势下的突围之路。我想啊，他们今明两天的演出啊，必将会在越剧发展历史的丰碑上或深或浅地留下他们前行的足印。那么，首先呢，要请大家欣赏的是来自宁波小百花越剧团的国家一级演员、梅花奖得主张小军给我们带来的《阿育王》的选段。好，大家掌声欢迎。上天下的珍宝为你装扮，我要上天下的财富与你分享。接下来登场的将是大家非常熟悉和喜爱的原上海虹口越剧团的国家一级演员、上海戏剧白玉兰奖得主、著名范派小生韩婷婷。 那韩婷婷呢，今天将给我们大家带来的是《金缕曲》的选段。这是一部4集的戏曲电视片，当年呢曾经获得了中国电视的飞天奖。是讲述一个唐代的凄美的爱情故事。韩婷婷今天将为我们演唱的是其中的选段《曾记得》，让我们把掌声送给她。 好，掌声响起来，欢迎婷婷。 曾记得。些许有该当。从此方知宫廷多肮脏，从此不再惊慌人生慌。凡事能从情难从。生的事来问先生，今日里忽问秋娘，为故里我悲欢交加喜又狂。直到此生永相别，今能重逢在故乡。这尘世真心永相恋，这尘世真情永难忘。秋娘爱我，我爱秋娘，秋娘知我，我知秋娘。金缕曲，情长一生，真是骗一生情长。我不怕白发一张，面貌变样，旧人相对老来纵横，阴阳江面跑路怎样，上也开去为啥无恙？我也要来到桥头为秋娘，为秋娘，为秋娘。 亲爱的朋友们，1942年的10月28日呢，袁雪芬老师在大来剧场演出了《古庙冤魂》，也标志着越剧改革的开始。 这越剧改革啊，有一个非常重要的内容，那就是建立起了越剧的编导演音美制度。 对。 我们大家知道啊，这个以前这个越剧演出啊是没有剧本的，叫幕表戏。这个演员呢，根据幕表戏的情节，台上就来演出了。这个即兴的发挥的非常多。 对。 有的时候情绪好多演一点儿啊，情绪不好就少演一点儿。 很有弹性的， 对， 是吧？ 所以呢，这个制度的建立呢，对当时还属于比较年轻的越剧这个剧种啊，起到了脱胎换骨的作用。还可以这么讲，这个制度的建立也推动了中国近代我们这个传统戏曲近代史的一个进程。 是的，那么其中呢，演新戏啊，也是越剧改革的特点之一。 是。 70年来呢，在改革精神的指引下，中生代的越剧名家们创作了一大批优秀的新创剧目。 哎，那么接下来就要请大家欣赏三出戏的片段。 对。 其中有这个杭州越剧院的国家一级演员、梅花奖得主陈晓红，和国家一级演员石慧兰为我们带来的《班昭》的选段。 对，还有呢，绍兴小百花的国家一级演员、梅花奖得主陈飞带来的《女调》。 另外还有宁波小百花越剧团的国家一级演员郑春芬为我们带来的《曹操杀妻》。 对，那接下来就让我们以最热烈的掌声欢迎名家们登台。 转眼20年过去了。春去躲。 迎春一躲，自己想做的事，反倒顾不上了。譬如小姐吧，眼看这部汉书就要完稿了，可小姐却坐不住了，神马也飘起来了。哎呀，真不知道她整天在外面应酬什么。大师兄一走20年，真想他快点回来呀。小姐应酬回来了，我得给她奉茶去。小姐，应酬回来啦。 回来啦。 书案收拾整齐，快坐下编书吧。 哎呀，你就让我歇息一会嘛。 你看，你看，出去了就精神，一回来就是累。我也拿你没有办法。 先生请，果然皇家书院，气象非凡。 马先生，这里便是东观阁，赵大哥就在这里著书。 徽班。 是谁？ 徽班在哪里？徽班在哪里？徽班在哪里呀？ 在这里说话。 从头看不够。大师兄，请上座。 马先生。 小姐，请大师兄上茶。哦，上贡茶。 哎呦， 梅芳，你怎么了？不妨事，不妨事，就是多饮了几杯酒。 哦，你会喝酒了？ 哎呀，饮酒而已，饮酒而已。 哎呀，马先生啊，而今的赵大哥可不比从前了。上至后宫嫔妃，下至民间女子，谁不知道赵大哥写的女诫呀？哦，赵大哥可是当今的女圣人活楷模呀！哦，就是这部皇皇大作《汉书》，朝廷早就列为国史了。哦，连皇上召见，还称一声八女士呢。 哦，哎呀， 想想从前的风流皇太后，把个圣德书捧上了天，而今的皇后娘娘却慧眼独具，就爱女诫。哦，我知趣，我闭嘴。你们坐，你们谈。 老不死的，真讨厌。大师兄，来，请用茶。这可是皇室贡品。 哦。惠班，大师兄先敬你一杯。 敬我？为什么？ 听说我走之后，家中一把大火，师弟也死了。哎，你独自一人修辑《汉书》，一定吃尽了千辛万苦，马续不在，总算耽误了天文之书稿。而今先生的遗愿终于要在你的手中实现了，你说我不该敬你吗？ 慢来，慢来，这茶我可是不敢饮了。 哦，为什么？ 唉，思量当初不识深浅，随了《汉书》，如此犯冲啊！ 此话何意呀？ 大师兄，你还听不懂吗？小姐的意思，这《汉书》她是写不动了。是啊，是有些写不动了。大师兄，你在打量什么呀？ 惠班，我看这皇家书院不像是个做书的地方。 怎么不像？ 太奢侈，太豪华，到处都珠光宝气。 你还当办事草堂吗？这是皇家书院，不错，是奢侈，是豪华，可这与做书又有什么关联呢？哦，难道一定要悬梁刺股、忍饥挨饿，才能做得好文章吗？你呀，你呀，到底还是当年的大师兄啊！ 大师兄，你听听，都变成什么腔调了？ 哎呀！ 惠班，你变了。 我变了？是变老了还是变丑了？ 变得让我不敢相信，变得让我想起一个人。 想起了谁？ 赵慎。大师兄，20年不见面，说些开心的事情，好吗？ 跪拜。点金书告20年前，距离心相牵，皇家书院来相见，重逢不识旧容颜，听着你的小女婿，取着你的心有限，这叫我不由自主心相爱，一层一层举杯我怀念昔日草堂书生郎，我寻找当年的相会伴，如今失落在那边，我是这不曾把你看好，我爱兄妹面对两重天，金光灿烂，月背江湖边，抱起潘金莲，无奈之离别，无奈之离别。 大师兄不高兴了。 惠班，你把书稿交给我吧。 交给你？为什么？ 让我修齐汉书，完成先生的遗愿。 好，现在？ 现在。 太晚了！哼，哼， 你笑什么？ 我笑你居然把我逼逃走，我笑你竟要拿走我书稿，我笑你站着说话不腰痛，撇头这般话轻巧。我这不是笑，我是悲从中来，苦中笑。关照为了这书稿，足见出去混家招，关照为了这书稿，临危艰难同担挑，关照为了这书稿，孤身看卷谁知晓，关照为了这书稿，这不是假的玩笑，关照为了这书稿，一生命运尽传抄。一部书稿配三娘娘，又有谁知念念，一做做，一句句，写写写，改改改，抄抄抄。我心已清，理也平，退一旁，成一老。我为什么不能喝几壶茶，饮几杯酒，吹几个烟，再唱几道，大师兄你来得真好。来来来，你把书稿都拿走，都拿走，都拿走。班长我怕他，怨他，气他，骂他，敬他，烦他，爱他，怜他，厌他，恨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 他，来我一死。心 老，回转，回转，回转。我到哪里去？我不去，我不去请来，我不去，我不去，我不去，不要过来，我不去，快开，快开，快开！从此被逼无奈雁峰村。什么？你们要赶我走？不要赶我走！这青楼就是我的家呀！你们要是赶了我，让我到哪里去呀？当初是你们抢我进门，逼我卖笑，我为你们攒下了多少香车宝马，多少黄金白银，害我青春耗尽，憔悴伤身。你们不能赶我走，不要赶我走，不要赶我走！我求求你们，宝二、王八，你们听了不对。明。风餐露长相人为何深夜到此？ 相爷，春宵风露夜结欢。 戎马倥偬可曾转，贤妻伴我十余年，老夫今有余为难，连累贤妻也不安。 相爷你不上文台别分冤，白发人出夜树林也可怜。说什么金玉为难，得道多助心当宽。 我杀了孔文泰，我归藏城关，设大礼祭亡灵，为把众人安，八百大雨只一件。 哪一件？ 杨修他。 杨修？丞相，那杨修为了丞相的九国大事，日夜操劳，就是丞相的起居冷暖，他也常挂在心。实在就是他特意去至后堂，要我来为丞相添衣问暖。 什么？是杨修他，他请你为难我，把衣添。 正是。丞相，丞相，何事惊慌？ 秦有事不妨用，可怜贤妻梦东城。我在灵堂放什么？你不该把我的好梦惊。 丞相。 我在梦中杀了孔文泰，文官武将情之情。 丞相。 倘若用力哦，气，难不成我学渣言听？我怎能啊？事到此间乱方寸。今天闭关难难难难难难杀人呐！ 朝丞相，我重定天下中王，难道说，难道说，报与情人都不能，都不能啊！我的贤妻呐！海贼穷凶极，狼烟滚滚。金江山飘雪行，点地四横。只杀得彻地千里鸡犬在去，只杀得众百姓九死一生。先帝初天下人丁5000万，直到今只余下700万民。儿郎快将生计生，死死快逃不快魂，赵孟德志在安天下。这比这了我8万兵。就因那时崇祯本，误杀了孔文泰，大错之人，他把天下的人士心寒透，我的宏图大业要化灰尘，要化灰尘啊！悲，是三从逼得我牵娘梦魂惊啊！为妻一死不要紧，怎忍心把发人反送我黑发人啊！ 流泪眼，观流泪眼， 断肠人对断肠人相依呀。 有朝一日郎也情，我为你造一座连理碑亭。夫妻到此非男人，英雄来传授了。翠红巾。 相爷保重了。 亲娘。 在越剧的发展史上呢，我们知道，作为诞生地的浙江，还有发祥地的上海，始终保持着密切的联系和交流。 对。 那么这种交流呢，不仅有艺术上的对话，同时呢，也有越剧人才之间的流动。 是啊，你看这个，70年前越剧的改革就是从上海起步的。上海这座城市的开放包容的气质啊，也深深地影响了越剧这个剧种的品格形成。 是的，那么70年来呢，我们上海的越剧工作者始终没有停止探索的脚步，特别是进入新时期以来，诞生了《梅龙镇》《家》《蝴蝶梦》还有《玉卿嫂》等一大批优秀的新创剧目。 那么接下来我们就要请观众朋友啊，再来欣赏三出戏的片段，其中有杭州越剧院的国家一级演员郑国凤为我们表演的《蝴蝶梦》的片段，还有上海越剧院的国家一级演员、梅花奖的得主张瑞红，以及国家一级演员张咏梅、华艺卿、张海玲、金虹等一批啊著名的演员联袂为我们献上的《梅龙镇》的精彩的片段。 都是很有号召力的演员啊。 没错，没错。 张生，你修道不成，老天罚你也。你家贫贱不声不响，雨水心。潘崇山不平。不亲不亲啥成恩哎，是因为唱完托成上身啊，不过通奸闹钟快，才知死去之时。去繁衍宗。阖家欠下银2两，笔笔金钞多留账啊，这个家也不好当啊。往日子他皇帝苦，今日才子百姓忙。身居民间见着他，酸甜苦辣都要尝。二一天作五，四五11双，三下无数儿，朝前生里长。 朝前生里长，一郎哎，郎里个郎，郎里个郎，我家一个小孩郎。 大子小子不得 香，香一朵， 一滴一滴记在当。 你叫水到大天光，小儿郎。 记在当。 小儿郎。 哎呀，娘子，你不要唱了，你把我的账都唱糊涂了。 我看你呀，还是丢下账本来抱抱儿子吧。 抱儿子？嗨，抱儿子嘞。 相公。 我的胖儿子嘞，哎，我的胖儿子嘞， 哎呀，相公，哎呀，相公轻一点，轻一点。 哎呀呀呀呀，娘子，我们的儿子怎么拳打脚踢的？ 都像你一刻也不能停。快还给我。 就算像吧，不过话又说回来，这孩子嘛，多少要有点本事。嗨，就说我嘛，皇帝不好好当，账又常常出差错，长此下去啊，岂不一事无成嘛？ 啊，相公，依我看啊，你自从官了账本，当了父亲，倒是一天比一天长大，一天比一天懂事了。 是啊，我不是做了父亲了吗？养儿才知父母恩，清明方晓百姓苦。要是母亲知道，她一定会高兴的。 掌柜的，掌柜的，掌柜的，快快快，宫里来人了！ 啊，凤姐，快！皇上！皇上！公公，哎呦，皇上，你怎么来了？ 哎呀，启禀皇上。是掌柜的。哦，是掌柜的。哎呀，启禀掌柜的，皇太娘娘。 错了。 啊，又错了。对对对对，是掌柜的高堂大人，吴掌柜的是，哎呀，郭先生一起下江南来了啊。 他们来做什么？ 他们要找掌柜的回去，还要把掌柜的屋里新送出的儿子一同带进宫啊。 他们正在何处？ 已经到了梅龙镇，马上就要到周家了。 相公，怎么办？怎么办？ 掌柜的，为什么又把你们分开了？ 相公，掌柜的，相公，相公。师傅要到家台上受你千归我张张梅单不用他，唯有娘子莫动手，也从过来抱娃娃，且看高堂是何意，他不问话你莫答。假使相认还不好，是杀不成，是要他反正家乡各有路，木头已经做成吧。 哦，这就是梅龙镇旧家。今后风尘仆仆到门外，当时我又惊又喜，又惊又怕，又泪水无比交加，腾腾腾腾，七上八下，心中乱作一团麻。 在下周勇，恭迎贵客。 这不是小周勇吗？我让你去追人，你倒把自己追丢了。追人追到梅龙镇，害我担心在京城。今日江南见了面，先要把你呀训一声。这不是大牛太监吗？记得香山见过面，这是一个假太监，今日太监变酒保，变来变去烦不烦？ 不烦，不烦。 烦。 奴才恭迎贵客。 这是谁呀？平素看你慢慢腾腾的，今日的小太保的飞快。貌似奴才相，恰似白眼狼。那掌柜的好大的胆子，为什么不起身迎客？啊，我看平民的日子是不好过哦。 哈哈！世人都说王公好，不知王公有烦恼。王公这是心人来了。母亲大人因我屈尊纡贵，来到这琼香劈柴。 这个，品是江南金子美，山文水韵茶香，因此一路来赏玩，独善到此好风光啊。 好风光，好风光，人到江南各思乡，母亲千里来寻访，难道只为赏风光？ 听说酒家名气响，金字招牌亮堂堂，酒香菜美人远航，何不亲自尝一尝？ 尝一尝，尝一尝，金字招牌不敢当，为下口风行千里，难道只为酒菜香？ 听说朱门有后，母亲心中喜洋洋，急忙赶赴梅龙镇，亲手抱抱小儿郎。 小儿郎，小儿郎，一见生人哭声长。若要抱他也容易，先去问过儿的娘。 我是孩子亲祖母，抱抱孙儿又何妨？ 他是孩儿亲生母，孩儿怎能离开娘？ 你知儿子不能离开娘，你为何抛下亲娘来往啊？ 这明明京城难容儿的娘，我只好赌气与他回家乡。 事到如今你怎样想？难道要放弃大业渡小康？ 大业是我小康又怎样？ 渡大业带着孙儿回京都，连小康便把后代托与娘。 带着孩儿虽无恙， 母亲亲自来承当。 孩儿长大非容易， 再用过一老少年又何妨？ 我要孩儿常欢乐， 我要孙儿读书忙， 我要孩儿见祖母的团圆，你说这能叫团圆吗？ 相公。 凤姐。 李凤姐，怀抱婴儿下楼来。酒家女恭恭敬敬拜三拜。第一拜，拜得高贵皇太后，请姑娘未满80小婴儿。第二拜，拜得仁厚老太师，叫婴儿长大成人莫要违。第三拜，拜得孩子精神凤姐与你从此与你两分开。事到如今无怨悔，总算是真真切切爱过人一回。相公，你快回去吧。凤姐，孩子，凤姐，从前给你讲的那个王二娘娘的故事吗？ 记得，那个王二娘娘原是个山村女子，只因当朝皇帝爱上了她，便把她带进了宫廷。入宫之后，那个娘娘受尽了歧视，受尽了欺负。 这是为什么？ 就因为她来自民间，也是个山村女子。 后来呢？ 她做了娘娘，当上了皇后，她的儿子又成为了一代新君。 再后来呢？ 再后来，母后，你没有讲下去啊？ 再后来，她的孩子也爱上了一个乡下姑娘，也把她带进了京城。可是那个王二娘娘，就是后来的王太后，她是无论如何不能答应，她深深地把他们拆散了。儿啊，她这样做是为什么？ 因为她怕。 怕什么？ 怕她再无她的后人，怕那个皇帝会遭到朝廷的非议，怕。母后，你讲的那个王二娘娘的故事，莫非就是你自己吗？ 17年了，我的故事总算讲完了。 是啊，皇上，你说的都是真的啊，是老臣亲眼所见呐。 不，皇上，爱不容易呀。 皇上， 真的， 真的，真的呀，真的。 儿啊！母后啊！为孤身，也是脸上挂着泪千行。二是又惊又怕扑向娘娘，把我紧抱怀中贴在胸膛。你哼着小曲将儿哄，唱的就是小儿郎。儿这支小曲一唱心花放，又怎懂这小曲后面有忧伤。从今后怎样当一个好的儿子，好的丈夫，好的父亲，好的， 好的君王。 母后，我， 凤姐，叫我一声婆婆。 凤姐， 婆婆，我们一同回宫。 啊，你看上海越剧院的五位国家一级演员联袂上台同演啊， 满台生辉啊。 没错，的确是可圈可点。而且这个梅龙镇这出戏啊，我告诉大家，这个排演至今获得过13次的国家大奖。 是不是啊？ 是是是是。 所以今天我们的观众朋友真的是有福气啊。 是。 那么的确，美不胜收的舞台呢，也让我们感叹，诞生于这个江南的越剧啊，是最适合演绎才子佳人爱情故事的剧种。 哎，这个人们往往会这样的认为哈。所以呢，在70年前，这个越剧刚刚改革之初啊，当时袁雪芬老师啊年纪还很轻，她就和一批年轻的越剧演员一起开始注意到了，我们不能老是演这样的戏，我们得重视题材的挖掘。因此呢，就诞生了像《香妃》啊、像《凄凉辽宫乐》啊等一批有历史题材的剧目就应运而生了。从此呢，也改变了人们总是觉得这个越剧只能演演这个私定终身后花园、落难公子中状元这样的故事。 对，那么70年来呢，确实涌现出了一大批非常优秀的新编历史剧，也为我们的越剧舞台增添了一抹阳刚的色彩。 哎，接下来呢，要请大家欣赏的这两出戏啊，都是一些非常著名的艺术家演的啊。我们将请出的是浙江小百花越剧团的国家一级演员、梅花奖获得者董克娣和一级演员洪英给我们带来的《赵氏孤儿》当中夺子一折。 对，那么最后呢，大家还将欣赏到上海越剧院和绍兴小百花的两位国家一级演员、梅花奖得主单养平、吴凤花合作演出的《虞美人悲歌》。夫君，那孤儿的藏身之处，你可曾安妥？哦，怎么，你又把他带回家来了？夫人，屠岸贾要榜文告越，要杀尽天下与孤儿同根的小儿，他又母子藏身了。 啊，这，夫君啊，这可如何是好？ 我与公孙先生拟了一计，一人舍命，一人舍子，以假作真，让赵氏孤儿与晋国小儿免遭杀身之祸。 此计甚好，但不知何人舍命？ 为保孤求人，老宰辅他情愿舍命。 公孙老大人，真是个侠义之士。那舍子的又是何人？莫非你要做舍子之人？ 夫人，夫人，若是妇人舍子，此计虽好，也是枉然的呀。 听夫君话中有话，我心惊。看来是舍子之意，他已定。头昏昏，心两字说清清。九股儿又是鸳鸯退无路子离分，我又心何忍？夫人， 不要过来！若说是何九姑，你只管讲来；若是要我杀却青生，就不必说了。 夫人，老宰府他只有杀命，若是夫人杀之，又如何救得了这赵氏孤儿？ 老宰府杀的是自己的命，你我虽为父母，却无权替孩儿决定是死是生。 夫人，我儿虽不能言，但此举乃千钧一发，受他九泉有知，定会体谅做父母的一片苦心。 父亲，你就当我们没有这个孩儿吧，要我将他命送黄泉，是万万不能的呀。 夫人，曾言九姑，原是不忍看忠良切齿，事到如今，我泪泣青生，我也是万箭穿心呐。夫人，我一别无兄长哩。娘怜亲儿似天灵，怎奈世道不容情。赵家一门300人，奈何桥边托成影。孰料无端杀无涯，赵师傅一命系终身。 为妻本是平常人，光了继嗣我不能。既是赵婴来藏身，何苦又为救封人？ 赵师傅死里已逃生，再送土根我心不忍，更何况你是九姑已杀命，程婴我岂可失诚心？ 赵家冤仇终有报，为什么非逼我儿换赵婴？ 一来报答赵家恩，二来这孤儿已进家门。 你休要言辞想得句句金，要断我青生是万不能。 刚问其意已将尽，救不下孤儿，也难保这青生。 那就让我代孩儿去死 吧。怎能代替孩儿？程婴早就去了。万国杀机一开，他已大开杀戒了。你还我孩儿！你还我孩儿！亲不亲，恨太恨，逼得我一段乱麻理不清。跪地求夫君，挖骨七尺坑，上天路远，实地去寻安生，将我母子放进去，躲过一阵是一阵，温饱饥寒不劳你，自有土地婆婆来照应。18年后再相认，还你漂漂亮亮一后生。娶一个水灵灵的新媳妇，生下孙儿孙女一大群。夫人受了惊，言语不回问，有心再宽慰。东方已透明，曾经今日我送亲儿子青山后生。门下，踏进你山谷里，风清月朗赏花红。有才子出海相争关公同，屡战屡胜海豚公。到如今兵把垓下，困兽蛟龙，无计无言回家中啊！结对关住了好夫人。等觉得当空星空，天地宽。要在他归要在他归。不能再，不能再，不能再呀！地软堂。从此活在平凡中啊。平凡中。大王，末将钟离和苏秦弟兄还在呀。虞姬走了，项伯留了，钟离将军，你走吧。不，钟离愿和大王一同杀出重围。杀出重围，九死一生，只要军心在，士气在，明朝与汉军赢得一拼。钟离将军，好啊！造成凄凉的楚歌。 为男儿心，惨死他。 这唱楚歌。 惨死 他。张良之计，扰乱我军心。 死他。 大王，大王，大王，我已是定身方道上。大王，我已是定身方道上。大王，我已是兵到山谷门。 你说什么？ 我已是兵到山谷门。天哪！我已经脱离了我的家乡，我要回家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 。我要回家。 天哪！难道这是天意灭我项羽，天意灭我项羽呀！ 好啊！ 不对，我的大马！ 大王，你回来了！我回来了，回来了！我回来了！不急，不急，哎，不急。夫君，你看，这是我家祖传宝剑，当年曾与你兄取此石宝剑，如今为妻所为宝剑，果为充盈，明朝去做旧日此剑，一同上阵，与大王杀出重围。 好。 一把三星。一把三星。君。虽不是仙，可奈何？有心，有心难遂。 夫君。 爱卿，你不该回来，你真不该回来呀。 夫君难道真舍不得我走吗？ 倘若是爱卿，胜过自己性命。 一句话，胜过千万言。谢夫君，刀枪下无情识得人意。谢夫君，战乱中死千片，安详天。你带领众将士快逃回去吧。 爱卿，明日拼杀，汉军要取的是项羽之首，你紧紧跟随钟离将军，骑上我的乌龟宝马。 夫君。 钟离将军会带上我的300精壮侍卫，保你杀出重围。 夫君。 听话。 夫君，你一定要将乌龟宝马留给为妻吗？ 一定。 夫君一定要派钟离将军保护为妻吗？ 一定。 夫君，你一定要派出300精壮卫士护送为妻突围吗？ 一定。 为妻明白了。夫君，你来看。你我就自动这双喜宝剑，在鞘休戚与共，出鞘生死相依。为妻请夫君共出此剑，共赴壮行。 好。 生死相依，成功突围。 生死相依，成功突围。 千秋百代，永为夫妻。 千秋百代，永为夫妻。70年前，一个剧种改革的序幕在上海拉开，越剧在上海这个城市吟唱出全新的旋律。 是的，70年后的今天，越剧的影响已经流传全国，飘扬海外。 70年来，我们永远不会忘记我们肩上越剧所肩负的担子，那就是推陈出新、继承发展、创新的使命。 是的，亲爱的观众朋友们，今天晚上，上海的声音纪念越剧改革70周年中生代越剧名家新创剧目展演的第一场演出已经到此结束了。明天这个时候不见不散。 朋友们，再见。 亲爱的朋友们，1942年的10月28日呢，袁雪芬老师在大来剧场演出了《古庙冤魂》，也标志着越剧改革的开始。 这越剧改革啊，有一个非常重要的内容，那就是建立起了越剧的编导演音美制度。我们大家知道啊，这个以前这个越剧演出啊是没有剧本的，叫幕表戏。这个演员呢，根据幕表戏的情节，台上就来演出了。这个即兴的发挥的非常多。有的时候情绪好多演一点啊，情绪不好就少演一点。 很有弹性的，是吧？ 所以呢，这个制度的建立呢，对当时还属于比较年轻的越剧这个剧种啊，起到了脱胎换骨的作用。还可以这么讲，这个制度的建立也推动了中国近代我们这个传统戏曲近代史的一个进程。 是的，那么其中呢，演新戏啊，也是越剧改革的特点之一。70年来呢，在改革精神的指引下，中生代的越剧名家们创作了一大批优秀的新创剧目。 哎，那么接下来就要请大家欣赏三出戏的片段。其中有这个杭州越剧院的国家一级演员、梅花奖得主陈晓红，和国家一级演员石慧兰为我们带来的《班昭》的选段。 对，还有呢，绍兴小百花的国家一级演员、梅花奖得主陈飞带来的《女调》。 另外还有宁波小百花越剧团的国家一级演员郑春芬为我们带来的《曹操杀妻》。 对，那接下来就让我们以最热烈的掌声欢迎名家们登台。 转眼20年过去了。人呐，看来不能出名，出名了，应酬就多，应酬一多，自己想做的事，反倒顾不上了。譬如小姐吧，眼看这部汉书就要完稿了，可小姐却坐不住了，人马也飘起来了。哎呀，真不知道她整天在外面应酬什么。大师兄一走20年，真想他快点回来呀。小姐应酬回来了，我得接她寒茶去。小姐，应酬回来啦。 回来啦。 书案收拾整齐，快坐下编书吧。 哎呀，你就让我歇息一会嘛。 你看，你看，出去了就精神，一回来就是累。我也拿你没有办法。 先生请。 果然，皇家书院，气象非凡。 马先生，这里便是东观阁，赵大哥就在这里著书。 徽班， 是谁？ 徽班在哪里？徽班在哪里？徽班在哪里呀？ 在这里说话。 从头，从头看。先生啊，而今的赵大哥可不比从前了。上至后宫嫔妃，下至民间女子，谁不知道赵大哥写的女诫呀？哦，赵大哥可是当今的女圣人，活楷模呀！哦，就是这部皇皇大作《汉书》，朝廷早就列为国史了。哦，连皇上召见，还称一声八女士呢。 哦， 哎呀，想想从前的风流皇太后，把个圣德书捧上了天，而今的皇后娘娘却慧眼独具，就爱女诫。哦，我知趣，我闭嘴。你们坐，你们谈。 老不死的，真讨厌。 大师兄，来，请用茶。这可是皇室贡品。 哦。惠班，大师兄先敬你一杯。 敬我？为什么？ 听说我走之后，家中一把大火，四弟也死了。哎，你独自一人修辑《汉书》，一定吃尽了千辛万苦，马须不 亲爱的观众朋友们，大家晚上好。欢迎大家来到逸夫舞台。今天晚上我们相聚在这里，隆重举行《上海的声音》纪念越剧改革70周年越剧中生代演员新创剧目的展演。我是张民权。 我是主持人钱云。那么今天很高兴呢，能够和张老师一起主持这个演唱会。今天和明天两天，来自上海、浙江和江苏等地的中生代越剧名家们将带着各自的代表剧目在逸夫舞台一一亮相。那么这也是建国以来汇集最多国家一级演员和原创剧目的展演活动。 没错，可以说今明两天这个演出啊，逸夫舞台的舞台上是明星荟萃，名作云集啊。 没错，可谓是规模空前。 是。 那么这些剧目呢，代表了当今越剧名家们的创作追求、审美思考和艺术水准。他们坚守着老一辈艺术家创下的越剧事业，同时也在探索着新局势下的突围之路。 我想啊，他们今明两天的演出啊，必将会在越剧发展历史的丰碑上或深或浅地留下他们前行的足印。那么，首先呢，要请大家欣赏的是来自宁波小百花越剧团的国家一级演员、梅花奖得主张小军给我们带来的《阿育王》的选段。 好，大家掌声欢迎。为什么温柔的热血不再汹涌？哪里带来的彩虹，让焦灼的生命变得轻松。为什么安静的春心悄悄萌动？为什么娇瘦的脸颊偷偷泛红？春天变成的花海，让逃亡的脚步不再沉重。我是一是一匹马，却甘愿熄灭在你温柔的目光。我要让天下的珍宝为你装扮，我要让天下的财富与你分享。我是静静随心流淌，下来登场的将是大家非常熟悉和喜爱的原上海虹口越剧团的国家一级演员、上海戏剧白玉兰奖得主、著名范派小生韩婷婷。 那韩婷婷呢，今天将给我们大家带来的是《金缕曲》的选段。这是一部四集的戏曲电视片，当年呢曾经获得了中国电视的飞天奖。是讲述一个唐代的凄美的爱情故事。韩婷婷今天将为我们演唱的是其中的选段《曾记得》，让我们把掌声送给她。 好，掌声响起来，欢迎婷婷。 曾记得，当年你送我京都去告状。蔡真状子豪情豪，襄阳宫人归襄城，两心相连情意长。有才子蔡真本是王家子，扎杀身大祸。从天降啊！从此生死难露面，从此血腥又该当。从此是放置宫廷多肮脏，从此是不再君王人生王。凡事能够情难从。 总算带回了天文之书稿，而今先生的遗愿终于要在你的手中实现了，你说我不该敬你吗？ 慢来，慢来，这茶我可是不敢饮了。 哦，为什么？ 唉，思量当初不识深浅，随了汉书，如此惨重啊！ 此话何意呀？ 大师兄，你还听不懂吗？小姐的意思，这汉书她是写不动了。 是啊，是有些写不动了。大师兄，你在打量什么呀？ 惠班，我看这皇家书院不像是个做书的地方。 怎么不像？ 太奢侈，太豪华，到处都珠光宝气。 你还当本是草堂吗？这是皇家书院，不错，是奢侈，是豪华，可这与做书又有什么关联呢？哦，难道一定要悬梁刺股、忍饥挨饿才能做得好文章吗？你呀，你呀，到底还是当年的大师兄啊！ 大师兄，你听听，都变成什么腔调了？ 哎呀， 惠班，你变了。 我变了？是变老了还是变丑了？ 变得让我不敢相信，变得让我想起一个人。 想起了谁？ 赵振。 大师兄，20年不见面，说些开心的事情，好吗？ 惠班。点金书稿20年前，距离心相牵，皇家书院来相见，重逢不识旧容颜，听着你的小女婿，许着你的心有限，这叫我不由自主心相爱，一层一层举杯我怀念昔日草堂书生郎，我寻找当年的小惠班，如今失落在那边，我是再不曾把你看过，我爱兄妹面对两重天，金钗玉佩交无边，抱起潘金莲，无奈之离别，无奈之离别。 大师兄不高兴了。 惠班，你把书稿交给我吧。 交给你？为什么？ 让我修齐汉书，完成先生的遗愿。 好，现在？ 现在。 太晚了！哼，哼， 你笑什么？ 我笑你居然把我比曹寿，我笑你竟要拿走我书稿，我笑你站着说话不腰痛，劈头只问话轻巧。我这不是笑，我是悲从中来，苦中笑。回返，回返，回返！你要带我到哪里去？我不去，我不去，青来，我不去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 ，我要回来，我不去。放开，放开，放开！从此被逼无奈严凤春。什么？你们要赶我走？不要赶我走！这青楼就是我的家呀！你们要是赶了我，让我到哪里去呀？当初是你们抢我进门，逼我卖笑，我为你们攒下了多少香草宝马，多少黄金白银，害我青春耗尽，憔悴伤身。你们不能赶我走，不要赶我走，不要赶我走！我求求你们，鸨儿、王八，你们天亮后走！啊！夫人为何深夜到此？ 相爷，春宵风露夜久寒。 戎马倥偬可曾转，贤妻伴我十余年，老夫今有余为难，连累贤妻也不 安。相爷你扶桑文台别分冤，白发人彻夜守灵也可怜。说什么金玉为难，得道多助心当宽。 菩萨了空门台，我归藏成团。那杨修为了丞相的救国大事，日夜操劳，就是丞相的起居冷暖，他也常挂在心。实在就是他特意趋至后堂，要我来为丞相添衣问暖。 什么？是杨修他千里为难我，把衣添。 正是。丞相，丞相，何事惊慌？ 请有事不妨用可怜贤妻梦东城，我在灵堂方成梦。你不该把我的好梦惊。 丞相。 我在梦中上了空坟台，闻官无将情之情。倘若容你安睡去，我枉杀无辜担罪名。但是今日不杀贤妻，难不成我欲杀贤妻？我怎能啊？事到此间乱方寸。今天为官难难难难难难杀人呐！ 赵丞相，我重定天下中王，难道是，难道是报一情深都不能，都不能啊！ 我的贤妻呐！看这些穷凶极，狼烟滚滚。江山飘雪行，点地思恨。只杀得彻地千里鸡犬台。只杀得众百姓九死一生。先帝初天下人丁5000万，直到今时余下700万民。儿郎开家生计，生死之台上不安稳，早得志在安天下。